না, সময় থাকতে বুঝলায় না। বুড়া কালো যৌবন গেল অকারণে, কটাই মিয়া দেখলা। আমি শাবানা, উঁচু জাত, সৈয়দ বংশ, কম জাতর লগে মিলাইমু নি আত? ও বেটুই, হালার ভাই, আমারে কুনতা কইলো নি তাই? কেনে রে বা সোনার লগ লইছো? তুমি অইলায় গিয়া চৌধুরী সাবর হালা। বেটিনে তুমারে কম জাত কইয়া গাইল দিলাইছইন। এই তিতকিনা মকারফনা, কারে কিতা কইতে হুশ করি কইস। আমারে কিতা বেটি দেখতে লাগের নি? অখনো বিয়া করছি না, আবিতা রইছি। আবিতা অইলে কিতা অইবো? অখনো হুকাইয়া একবারে লেচুর লাখান, গালুল একবারে লইজ অই গেছে। তো কিতা অইলো? এরে এখান কথা হুন, অখনো বিয়া বইছি না। আর শাবানা যদি বিয়া বইতা না নি, বউত আগে বইতা পারতা। বেটাইন শাবানার দুই চউখর দুশমন, এর লাগি শাবানায় ঘর সংসার করছি না। এরে হুনো, অত অভিমান বালা নায়, সময় দেখতা যাইবার গেছে গি। অখন কিতা তুমারে বিয়া করিলিতাম নি? দেখ হারামজাদি, আমি তোরে বিয়া করতাম কইরাম না, কইরাম বয়স্ক মানুষ একলা থাকস না নি, এটা বয়স্ক ভাতা দিলে। জি না, আপনে আমারে বয়স্ক ভাতা দেওয়া লাগতো নায়, কার্ডটা নিজর লাগি রাখো। আচ্ছা, নিজর বয়সটা দেখো, যখন চেয়ারম্যানি থাকতো নায় নানি, তো কিতা করবায়? অউ কার্ড দিয়া নানি বয়স্ক ভাতা লইয়া আপনেও খাইবা। ও কটাইচ্ছা, আইলা রে বাজান, বিয়ার মাত মাততায়। অখন দেখি মাত ঘুরাইয়া বেটিরে ভাতার কার্ড দিলাইরায়। দে রে বেটা এবলা, দেখরে নানি, মাত তুলা দিবার আগে তুফান আইওর। আর অখন যদি বিয়ার প্রস্তাব দেয় নানি, ই তুফানে আমার চেয়ারম্যানি চেয়ার থাকতো নায়। এরে, অত মাত মাতিও না, যা কওয়ার নানি সামনাসামনি কও। কিওর কিতা কইতাম? আচ্ছা, তে তুমি অখন যাওগি, কুনু উপকারো লাগলে খবর দিও আমারে। শাবানা বেগম অতটা অসহায় অইছইন না। হ্যাঁ। ও মাই, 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 মাই। ও বাচ্চু, অখনো জোয়ান কিরতেজ রইছে তাই। আচ্ছা রে ও সাজি, আপনে কিলা হুরুবেলা তো নি লগে লগে আটটা নি বেটি? মতই মিয়া, মেম্বার চেয়ারম্যানর লগে চলতে অইলে সব হাছা মাত মাতইন না। অইছে, আটো, আটো। গরম ভাতো বিলাই বেজার, আর উচিত মাতলে বন্ধু বেজার। হ্যাঁ। জি। ইয়াল্লা, লা, লা, লা। ই পরি আসমান থাকি নামলো কিলান, হি? মাশাআল্লাহ, মাশাআল্লাহ, ভয়ঙ্কর সুন্দর। না, পৃথিবীত নতুন রং লাগছে। ওবা মনাই ভাই, আমি কুনু পরি নায়, আমি অইলাম কটাই চেয়ারম্যানর ছোট বইন সাদিয়া। তুমি কার বইন, কার ফুরি, ইটা দেখার বিষয় নায়। বড় বিষয় অইছে গিয়া, তুমি আসমানো পরি থাকি আরো সুন্দর, মাশাআল্লাহ। কিতা যে মাতো মনাই ভাই, বুড়া হালো যে এক রোমান্টিকর ভাব ধরছে। বুড়া? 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 হে বুড়া, কুন জাগাত বুড়া? কার কথা কইরায় তুমি? আমি তুমার কথা কইয়ার। চুলও দেখরাম ফাকি গেছে, এর মাঝে দেখো দাড়ি এক গেছাও ফাকি গেছে, কদিন বাদে তো দাঁতও পড়ি যিবো, দাঁতর যে অবস্থা। সাদিয়া বেগম, হুনো এখান কথা কই, তুমার গেছ থাকি নানি আমি মনাই মিয়া ইতা কথা আশা করছি না। তুমি কুন অ্যাঙ্গেলে তুমার বিবেককান্তা কুন কুদইরমার উন্দালো লাগরে সিফাত তইয়া আমারে উঠিয়া কইলা তুমি বুড়া, হি? আমি কেমনে বুড়া? হুনো এখান কথা। অউ যে তুমি যে দেখরায় নানি আমার চুল ফাকি যার, আর অউ যে দেখরায় নানি তুমার দাড়ি কয়েক গেছা ফাকি গেছে, ইটা কেমনে? টেনশনে, বুঝছো নি? আর আমি যখন নানি ছোট আছলাম, তখন আমার দাড়ি যখন সর্বপ্রথম উঠিছিল, তখন আমি ব্লেড লাগাইয়া আমি উল্টা পাল্টা ছেঁচিছিলাম, অতার লাগি দাড়ি দুই এক গেছা ফাকি। অইছে, আর অভিনয় করা লাগতো নায়, কুনতা কওয়ার থাকলে কইলাও। সাদিয়া বেগম, তুমি অইলায় গি ইউনিয়নর চেয়ারম্যানর বইন, আর তুমারে টেনাই মিয়ার ফুয়া মনাইয়ে কুনতা কইয়া জারতা পারবা নি, কও চাই? তে আর যাইরাম নি। খাড়াও। ফুল ফুটলে মানুষরে সুবাস, বাদে কিতা ফুলে কয় নি, আমার সুবাস ফিরাইয়া দেও? ইতা অবশ্য আমি জানি না, কিন্তু ভীতু পুরুষর লগে মাতার কুনু ইচ্ছাও নাই। হায় রে মানুষ, নাই হুশ, আমার কি দোষ? অই গেলায় নি বেহুশ? তালে ঠিক, কিন্তু মাতা। এরে, যাইরাম গি, কুনতা কইতায় না মনো হয়। কইতাম তো, কিন্তু কইবার যদি তুমি না দেও, তাইলে কেমনে কইমু? কিলান কইমু? কও চাই। তে কও। আচ্ছা, হাছা কইতাম নি? অয়। কইতাম তো। কও। কইতাম চাইরাম, সাদিয়া বেগম, তুমি কিতা আমার ঘরর রানী অইবায়? হ্যাঁ? উত্তর। ও সাদিয়া, ও সাদিয়া। ইন্না লিল্লাহ, দোয়াই দা। ও কিতা এমন কথা কইলা গো? ইগুলা তো উড়িয়া গেলায়। তুমার ভালোবাসার সুবাসে আমি মনাই মিয়া অন্ধ পাগল। আহা, এই গেরান লইয়া কত জীবন যে থাকবো গো সাদিয়া। যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার? তুমি আছো, সব আছে ভুবনে আমার। তুমি নাই, কিছু নাই ব্যথারি পাহাড়। তুমি ওগো তুমি মোর, তুমি ওগো তুমি মোর শয়নে স্বপনে, কি আছে জীবনে আমার, যদি তুমি না থাকো পাশে মরণে, কি আছে জীবনে আমার। বাবা রে, বাবা রে, এ গান গাইলে না তে কিতা? বড় রসের গান গাইছো। ও বেটা মতই, একলা কেমনে রই? দিন যায় দিনর পথে, পাইলাম না এগু সই। যৌবন কালো বিয়া করলায় না, বুড়া বয়সো ভীমরতি। ই বয়সো কুন পাগলে বানাইতো তুমারে সাথী, কও চাইন রে ভাইজান? দের গেলাম বেটা, মুখো দে লাগাম। ওরে বাবা রে, পুতরে গাইল তো যা দেওয়ার আমারে দিবায়। আমি না হাছা মাত মাতিলাইবা। ও মাই, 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 আমার হাছা মাতরা রে। এই, তোর লাখান বেইমান আস্তা ইউনিয়ন তুকাইলে আরো এগু মিলবো নি? আপনে কিন্তু রে বাবা, মোরে অপমান কররায়। আমি তুমার লগে থাকতাম উঠতাম না, আমি যাইমুগি। দূর রে বাহানা, ঢং বুঝো না। খালি আছো গুসা দেখা দিতে পারে। ও কটাই ভাই, কটাই ভাই। ও কটাই ভাই। ও বালা কাম করছো রে, জাগা মতন দিছো বাড়িটা। ই হালারে কিতা কইতায়? কুকড়ি খানা না মাউগা খানা, চোখে দেখেন না। ওই দেখো, হাছা কইছো রে বো কটাই ভাই, তুমি আমার রুখ ধরতায় পারছো, হাছাউ রে ভাই। চউখে দেখি না, আগে হুরু কালো মাইজে কইতাম, মখা মাছর কল্লা খা, মখা মাছর কল্লা খা, তিতিয়া ভাবিয়া খাইতাম না। এর লাগি দেখতাম পারি না, দেখো তাই চউখে দেখরাম নি। আরে ও, তাইন কিতা চউখর ডাক্তার উক্তার না কিতা? জানতাম, ফাতারে দি তুই আত ঢুকাইবে, উঙ্গা চামচা কুবারি। ওবা মিস্টার জনাব মন্তাজ আলী, এ তো ভুল কইছে না। আমি কিতা চকুর ডাক্তার নি? না বা, আইছি এটা ভাতার কার্ডর লাগি। টেকা পয়সা নাই রে বাবা, আস্তা শরীলে গতর গতর করে। ও আইলাম কই গাঁওর চেয়ারম্যান যেহেতু আছো, আমার একটা সুযোগ করিয়া দিবায়। রে ও কাকু বেটা, ভোট তো দিলা আমজাদ চেয়ারম্যান সাবরে, হ্যাঁ? কার্ডর লাগি কিতার লাগি ইনো আইছো? কে কইছে রে? তুই দেখা যায় আস্তা অন্যলর খবর জানোস। এরে হুনো, তুমি খালি আমারে ভোট দিছো না, আরো বউততা আমার লাগি হেল্প করছো, বুঝছো নি? আস্তা গাঁও আটি আমার বদনাম করছো, এর লাগি তুমারে আমি ভাতার কার্ড দিতাম পারলাম না। I am sorry. ইটা কিন্তু ঠিক করলায় না কটাই ভাই, সময় আরো আইবো, যাইরাম। দেখো, দেখো। দেখছইন নি চেয়ারম্যান সাব, হ্যাঁ। মানু কিলা সুযোগ সন্ধানী। হ্যাঁ, সুযোগ সন্ধানী, কারণ কওয়া লাগতো নায়। আমি বালা করি বুঝি, আর নাইলে আমরা এমনে কিতা আমারে চেয়ারম্যান বানাইলিছইন। ও সাদিয়া, সাদিয়া। জি ভাইসাব। ও ভাই আও, ও ভাই আও, ও ভাই আও, ও ভাই আও, ও ভাই আও। জি ভাইসাব। এরে হুনো, সারাদিন আছলা এখন? আর কই থাকতাম ভাইসাব, আমি অইলাম কটাই চেয়ারম্যানর বইন। ও গাঁওর কে কিলাখান আছইন না আছইন, ও খবর লওয়ার লাগি একটু গেছলাম। ইখান ঠিক, তবে না খাইয়া মানষর সেবা করলে অইবো নি? সকালর নাস্তা করিয়া গেলাম। ও ভাইসাব, তুমি কুনতা খাইছো না নি? আপনে জানইন না নি? আপনে কুনতা না খাইলে চেয়ারম্যান সাব খাইন না। ও ভাইসাব, আমার ভুল অই গেছে। আমি নাস্তা পানির ব্যবস্থা কররাম, আইও খাই। আইও, আইও, আইও। কত ব্যবস্থা করো। তুই আইতে খাড়াই দিলে কেনে? ও, জি, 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 আটো। এই, হ্যাঁ। I love you to you. এ বেটা, এই, তোরে কতবার কইলাম, ইগু আমার বন্ধু। তোমার বন্ধু অইলে কিতা অইছে? লুতলুতা কদু কুনানোর। তোমার বন্ধু অইলে কিতা অইছে? তাইন আমার বান্ধবী। কালকে রাইতকু আমি তোমার স্বপ্ন দেখছি। এখন I love you two রি। এ বেটা, এ, যাগি রে বা, নাইলে তাবা মারমু। ও, তাবা এগুনা 14টা মার। তারপরে আমি কইমু I love you 100। ও সোনারি, কি মায়া লাগে, কি সুন্দর সাদা ফরক এগু ফিনছো গো। ইয়াল্লা, ইয়াল্লা, তুমি যেতা বুঝরায় ইতা আমি নায় রে বা, আমি বেমারি মানুষ। হ্যাঁ। তুমি বেমারি অও যেতা অও, প্রেমে বেমারি বেমারি কুনতা বাধা মানে না। আল্লাহ বুঝে মায়া লাগে তোমারে। ইয়াল্লা, ইয়াল্লা, নাউজুবিল্লাহ, নাউজুবিল্লাহ। তুমি যেতা বুঝরায় আমি ইতা নায় রে বা। নাউজুবিল্লাহ, তোমারে যে মায়া লাগে, কি সুন্দর ফরক। এ আল্লাহ, আল্লাহ, তোরে কতবার বুঝাইয়া কইছি, ইগু আমার বন্ধু। বুঝাস না রে? তোমার বন্ধু, তোমার বন্ধু অইলে কিতা অইছে? লুতলুতা কদু কুনানোর। তোমার বান্ধবী। I love you. এই, ইগু আমার বন্ধু বে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইতা কিতা করো বা? তুই নাউজুবিল্লাহ না, I love you. কইলাম রে বা। তুমি যেতা বুঝরায় আমি ইতা নায় রে বা। না রে বা, তো না। তুমি ইতা কিতা মাতো? আমি জানতে পারলাম ভাই। I love you. দূরা, দূরা, দূরা। ইতা কিতা মাতো? এ আমি না। আইও রে বা, যাইগি। ই দেখা যায় আরো বেদনা। হ্যাঁ। তোরা সোনা পাখি, তুমি কানা যাইতায়? বাগাই লইয়া গেলে আমি তোমারে লইয়া যাইমু। ও মাই গো, টালর ঘরো টাল, সিধার ঘরো সিধা। বাগাইয়া কিলা নেওয়া লাগে অখানও বুঝে। এই আল্লাহ, আল্লাহ, তোর কিতা হায়া শরম নাই নি? ও সোনারি, ওই, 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 দেখরায় নি? তুমি জোয়ান ফুড়ি লইয়া রাস্তাঘাটে চক্কর দিরায়, ফাঁকাইরায়, তোমার শরম করে না নি? আর কইরা আমার বুলে শরম করতো। আমি তো প্রেম নিবেদন করা। ইয়াল্লা, ইয়াল্লা, আমি ফুড়ি নায় রে বা, ফুড়ি নায়। আস্তা মুলে ফুয়া, তুমি রে বা বিষয়টা বুঝরায় না। দে, বুঝিলাইছি। ইলা এমনি বেতন করলে তোমার মন পাওয়া যাইতো না। গান গাওয়া লাগবে না নি? আচ্ছা, গান গাই। সব কবিতার ছন্দ তুমি, দুঃখ সুখেরই বেলা। তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা। দেখলে নি কই গেছে গিয়া? ইয়ে মেরুক। ইয়া আল্লাহ, এগুর লগে বাজিয়া গেছে গিয়া। ইয়ে গুতা ফুরি আমারে বালা পাইতাম, এখন ফুরি পাইতাম গো। ফুরি এগু পাইয়াও ছাড়মু। আর এগু দিয়া I love you দিমু। কটাই ভাই, বালা আছো নি? ওই খাবার। আজকু ফুবর সান ফসপেদি উঠলো কিলা? কেনে বা? তোমার গেছে ইলাখান মনে অর কেনে? যে মানুষে আমারে দেখলে ঘিন্না করতো, যে মানুষে আমারে দেখতেও পারতো না, ও মানষে আমারে আগে ভাগে মাতার, আমার একটু কৌতূহল জাগবো না নি? কটাই ভাই, আমি একজন অসহায় মহিলা, ত্রিজগতো আল্লাহ ছাড়া আমার কষ্ট বুঝার কেউ নাই। কি কষ্টে জীবন কাটাইয়ার, একমাত্র আমার আল্লাহ ছাড়া কেউ জানইন না। ইখান আমিও জানি, কিন্তু আমি চাইছি সব সময় তোমার একটা সহযোগিতা করি, কিন্তু কিতা করমু, আমার কপাল মন্দ, মাতাইলেও খালি গালাগালি। আসলে শয়তানেও চায় সব সময় একটা বেড়া লাগাইয়া রাখতো। দেখরায়নি, কটাই মিয়ার হালত দেখরায়নি, আবার যেমন লাগে নতুন প্রেম জাগিয়া উঠছে। আস্তা গাঁও চিনিও জুড়াইতাম অইবো। আমি হলো, তোমারে চেতাইতে আমার ভালা লাগে, আর কিছু শরমেও খায়। এরে, পুরানিতা মনো করিও না। পুরানিতা মনো করলে আমারও শরম করে। এরে হুনো, তুমি ইতা মন থাকি ছাড়ি দেও, আমিও ছাড়িচ্ছি। আমিও ছাড়ি দিলাম মন থাকি। এখন কও, তোমারে আমি কিতা করতাম পারি? আমি কটাই মিয়া চেয়ারম্যান, অসহায় মানুষর ভালাই করতে আমার যে ভালা লাগে। আমার একটা ভাতার কার্ড দেওয়া যায়নি? দে রে, ভাতার কার্ড লাগতো নায়, তবে আমার ফান্ড থাকি তোমার বাড়িত প্রতি মাসো একটা খরচ যাইবো। কিন্তু কুনু কিচ্ছু নাই। এরে হুনো, তোমার আমার মিলন অইছে না, ইটা অইলো আল্লাহর একটা এখতিয়ার, বুঝছো নি? কিন্তু আমি তোমারে সহযোগিতা করতাম পারি না। যাও বাড়িত, যাও। আচ্ছা। একটা জিনিস বুঝলাম, পুরানা প্রেম কিতা জাগিয়া উঠেনি আমার, জাগিয়া উঠে নাই নি? উঠো। ইয়া আল্লাহ, শফিকুল, ও খাড়া খাড়া আমার জবানর কথা লইয়া তুই মাতিলে নি? আমার জবানো কিতা ঠিক নাই রে, কিতা দেখলে তুই? কেমনে ঠিক অইলো? ও যে আমার কাছ থাকি টেকা কুনতা নিলায়, কত তারিফ করলায়, কত কথা বদলাইলায়। দিলাইমু তোর টেকা। তোর টেকা লইয়া আমি মরতাম না। দিলাই তোর টেকা তো। দিলাই। কোন দিন দিবা তে? আমার টেকা কতদিন ধরি তোমার কাছে খাটে? তোর টেকা লইয়া রে ভাই কেউ মরতো না। ও মন্না, লাটিয়া বেটা অনো উবা, তুরা কীর্তন হুনিয়া যা। কিতা বা? আমি লাটিয়া বেটা? ও কথা কান্তা তুমি কোন বিবেকে কইলা? ও মিয়া, তোমার মাথা কিতা গোবর আনি, হ্যাঁ? না নিজর চরিত্রর দাগ মনাইর উপরে দিরা? এ রে বা মনাই, কিতা কইছি, ইতা মাত বাদ দি। গাঁওত কিতা রঙ্গলীলা চলের অখান আগে হুন। তুমি হুনো গিয়া রে বাবা, আমার অত হুনাহুনির টাইম নাই, বুঝছো নি? কিতা অইছে বা চাচা? উবা রে পুত, মাতরাম, এ দেখি বড় কায়দা দেখাইয়া মাতছে। এই, তুই দেখা যায় আমার কথার কুনু গুরুত্ব দিলে না। কারণ কিতা রে মনাই? কারণ অইলো গিয়া রে বাবা, বুঝছো নি, তুই বড় বাদ মানুষ। তোমার কথা কানো লইলে আর তোমার লগে আমি কুনুখানো গেলে বা তোমার মাতর লগে নাচলে, বুঝছো নি, কুন জাগাত কুন শরম পাইমু রে বাবা, আমি আর জানা আছে। আর একদিন মনো নাই, হুনো বা শফিকুল ভাই, বেটায় আমারে এক জাগাত লইয়া গেছইন, যাওয়ার বাদে বুঝছো নি, বেটায় মাতিছে আর আমিও বেটার লগে অইয়া তাল মারছি। বাদে বেটায়ও তিনবার কানো ধরছে, আমিও তিনবার কানো ধরছি। আল্লায় ইজ্জত বাঁচাইছইন। বাবা রে পুত, তোমার ইতা কথাবার্তা আমরা হুনতাম না, যাও গি কইছি। আচ্ছা, ইতা বাদ দেও। চাচায় কিতা কইরা অখন তাকে হুনি। হায় রে হায়, কইলাম না নি বা, বেটার কথা হুনবায়, বাদে ফাঁসিয়া মরবায়। মনাই, মানুষ অইলায় না বালা। চাচায় অখন তোমারে যে গুরুত্বপূর্ণ নিউজ হুনাইমু, ই নিউজ হুনা বাদে নানি তুমি চোখ মুজি চাচারে মাথাত লইয়া চক্কর দিবায়। এ? তোমারে মাথাত লইয়া নাচতাম? দূর হ রে বা ডরুয়া। তুমি যে লাম্বা রে বা গুয়া গাছর এখান বুঝি মাথাত লওয়ার বাদে তুমি কই গই গাইয়া পড়বা, বাদে আরো তিন বিপদর মাঝে আমারে ফালাইবায়। আর ডুডু ছুটিয়া যাইবো, চেপাটে পড়ি যিবায়। ইয়া মালিক, ইয়া মালিক, আল্লাহু আকবার, আল্লাহু আকবার। আস্তা গাঁওর মাঝে মানষে উঠা কইতো বেটি মানুষ মুখবাজ অয়। অখন দেখা যার তুই মুখবাজ, গুলাম বাচ্চা কুবারির। আগে কিতা কই অখান বুঝতে নানি। আচ্ছা বা চাচা, ইতা বাদ দেও। ঘটনা কিতা আমরারে কও চাই। তুমি তো আস্তা একটা শেষরা মানুষ মি। আচ্ছা, খালি ফাঁসাইও না রে বাবা, কিতা কইতা কইলা? ফাঁসাইতাম না বে, হুন, কটাই চেয়ারম্যান আর শাবানা বানুর প্রেম নতুন করি নু আবার যে জাগিয়া উঠছে, খালি ঝলমল ঝলমল করের প্রেমে। ও হুনলায় নি বা, বিজাংরা বেটার মাত। কুন দিনকুর ভাই মাত, বেটায় অখন আইয়া মাতের। বাবা রে, ইতা পুরান অইগেছে। তুমি কিতা হাছাউ পাগল অইগেছো নি বা, মন্তাজ চাচা? আই, আরে বাবা রে, আমি পাগল নায়, আর আমার কথা কেউ বিশ্বাস করারও কথা নায়। কই থাকি কই বুড়ি দিয়া প্রেম কাহিনী কিতা অর বুঝবায় রে নি। আমি আমার নিজর আপন দুই চউখে দেখিয়া আইছি রে বাবা অকল। ই কিতা কও বা? ইলা অইবো কিলা না? ওই বাবা, ই বিষয়টা তো আমারও জানা আছে। ঘটনা এমনে অইবো কিলা বা চাচা? আরে বাবা, বিশ্বাস কররায় না, আমি মন্তাজ আলী, আল্লার কসম রে বাবা, নিজে উবাইয়া নানি লাইভ প্রেম দেখিয়া আইছি, যে গপ চলের, রোমান্টিক রোমান্টিক ভাব, আমারও জুশ উঠি গেছে। বাহ, কটাই মিয়া, বাহ। অখন তুমারে বাউগে সাউগে পাইছি। উদ্ধার কর। কিতা উদ্ধার করতে? সময় মতো দেখবা রে, বাজি। এ মনাই, ইয়ে কিতা বা চাচা, কিতা এখান কইলা, এ বেটা গেল গি? আমি বেটার কাছে টেকা পাইতাম বা। ও, তে দে। এ মনাই, এ মনাই ভাই। এ কিতা উদ্ধার করতে? ভালা অইছে। আস্তা গাউয়ে জানুক। আমি ওলা বর্তন লইয়া ঢুল বাজাইয়া আস্তা গাউয়ে কইমু তাস তাসি ডাক। I love you, I love you, I love you. কই গেল গি? I love you. ওই, আরে খালি I love you, I love you. কিতা অইছে রে? কিতা অইছে? কও চাই আমারে। কিতা অইছে? তোরে কইতাম নে, তুই বেটা মানুষ। I love you. হ্যাঁ, দেখো চাইন বা সোনা, ফুলুল মুখে দিয়া আর ইটা বুঝাইতাম পারাম না, আমি বেটা। না, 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 তুমি বেটা না, তুমি যুবতী একটা ফুড়ি। I love you. বুঝলায়, তুমি ইলা পটতায় না। কিলা পটবায় তুমি কইলাও। ও মাখালের ঘরে মাখাল, 14 নাম্বার বেয়াক্কল। হে বেটা কর, কেন হুনরা নায় নি? এক কাজ কর, কুনু অসুবিধা নাই। আমারে I love you কইলা। ই জগতর সংসারে একটা ফুড়ি আইজ পর্যন্ত মরে কইলো না I love you. তুই আমারে I love you কইলা যা, নাইলে I love you two কইলা। ছি, ছি, ছি। তুমিও দেখি অগুর লাখান উফতা। উফতা? এই, আমি তো বাইট্টল কথা কইলাম রে। ও বা মতই ভাই, তুমি আরো বড় পাগল। আর লগে আরেক পাগল, অগুতারে পড়াইলাও না, লাত মারি মারিলিমু। ওটাই, খালি পাগল কইস না, ও আলা পাগল ক, আলা পাগল ক। হ্যাঁ? আমরার চেয়ারম্যান সাবে যদি নিয়ম প্রেম কাহিনী করতা অইন, তে আমি মতই করলে দুষ কিতা? ইয়াল্লা, ইয়াল্লা। চেয়ারম্যান সাবে কিতা কররা, হি? প্রেম কাহিনী কররা, প্রেম, লাভার, লাভ। ও, চেয়ারম্যান সাবে তো বেটি মাইনষর লগে কররা। তাইন নু বেটার লগে লাগাইলছইন। এই, তুই বুঝাও রে বা, বুঝাও। এ রে, বেটি বেটি কইয়া তুমি আমার কাছ থাকি ভুলানির চেষ্টা করিও না। তুমি অত কঠিন দেছো না, আমার প্রেমটা তুমি নিরাইও না। তুমি অউ কালা বেটা অগুর লগে প্রেম করো, রাস্তাঘাটে ঘুরায়, এত শরম করে না নি? আর আমি কি সুন্দর কাজ দিলে তুমারে I love you কইরাম, প্রেম করতাম চাইরাম, তুমি কররায় না। এ বেটা আরুয়া, তুই যে খালি তারে বেটি বেটি করে, তারে কিতা দেখতে বেটি লাগে নি? তুই বেটি না নি তে? কি সুন্দর নাদুস নুদুস চেহারা, এর গলার মাঝে যে রূপার হার। একটা টপস পিন্দো, এবার স্কার্ট প্লাজো পিন্দো। ইয়াল্লা, ইয়াল্লা, তুমি রে বাবা, কুনাখানো ভুল কররায়। এগু স্কার্ট প্লাজো না বা। তে? ওই দেখো লুঙ্গি। ইয়া মাবুদ, ওগু লুঙ্গি নি বে, স্কার্টর লাখান লাগে, আর কুনু কামিজর লাখান লাগে, টপসর লাখান। না, অত দিন আমি কি করে করে দৌড়িলাম, I love you কইতাম চাইলাম। ভাই রে বা, কত মু কইলাম না নি, কুনানো ভুল কররায়। আমি বেটি নায় রে বা। হ্যাঁ, দোয়া লাইলা, কবিস কুনানো। আমি অতদিন ধরি আর কষ্ট করি, তরকারি করে ঘুরলাম। যাও তে কি? ভুল কইরা তো লইছো ফুল। যাও বা, যাও। ও, যাইরাম গি। যাও। আইও, আইও, আইও। আরে বেদনা। সব বাদি বেদনা, বারইল যায় না। মেরে পাস আ যা। এই। ফুরিন্তর লাখান মাতে উঠে বাইগি। এই সিগন্যাল বন্ধ করো। এখন বাইর কথা মনোযোগ দাও না। নাইস টু কাইস টু পাইস, attention please. Please. হ্যাঁ? এখন বাইরে দিলাম না, একটা প্লিজ। প্রেম করতায় নি? ওই, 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 প্রেম করতাম। আমি কিতা ফুরি সন্ধান দিও না কেনে? আমি তুমারে ফুল দিমু নে ওলা। দিও না কেনে? কইরো না ভুল। দোয়া লাইলা। এরে, তোরে না আমি 100 টেকা দিমু নে, আমারে একটু প্রেম করাইয়া দেস না কেনে? তুই গাঞ্জা খাইবে না? না, অখন তো তুই চেয়ারম্যানর লগে থাকস। গাঞ্জা মনে খাস না, নানি? খাই বাদ দিমু কিলা? সুযোগ সন্ধান বুঝিয়া খাই। আচ্ছা, হুনো, নতুন একটা থিওরি দিয়ার, মতই টেকনিকে। 100 টেকা হবে? আচ্ছা, দিমু নে রে ভাই, 100 টেকা। আগে ক, কিলা কুনানো গিয়া প্রেম করতাম? দিবায় তো 100 টেকা? দিমু, দিমু। আচ্ছা, স্কুল কলেজ সাইডে যে আছে নি, তুমার জানা মতো? স্কুল কলেজ, স্কুল আছে, কলেজ কিতা? আর কলেজ বাদ দিলাও, স্কুল আছে তো। আছে। স্কুল যখন ছুটি অইবো, মেয়েরা বারাইয়া যার। যে মেয়েরে সামনে পাইবা গোলাপ ফুল ওটা দিবা আতো, বুঝছো নি? তো মাঝে মাঝে এক দুইটা চড় থাপ্পড় খাইতে পারো, ভালোবাসার প্রেশারও থাকে। আখতা দেখবা কুনু মেয়ের পছন্দ লাগি যিবো, কইবা, "I love you." ওকে? আচ্ছা, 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 বুঝি লাইছি। বুঝছো তো? বুঝি। 100 টেকা। আচ্ছা, বাবা, থাকলে দিমু নি আমি। দিবায় তো? দিমু, দিমু, দিমু। দেখো, ভুল কইরো না। আচ্ছা, কুন স্কুল পাইতাম গো? বাবা রে, স্কুলের অভাব আছে নি? আচ্ছা, আচ্ছা, আমারে ফুলটা দিলাও। যাও। কইরো না আবার মেয়েরার আতে গোলাপ ফুল ভুল। না, না, না। যাও। আমি গিয়া না, I love you কইমু। দুই একটা তেবা মারবো না নি? খাইবা, তুমি দুই একটা তাবা না খাইলে ভালোবাসা জমে না। আচ্ছা, আচ্ছা। যাও, 100 টেকা দিও কিন্তু। দিমু, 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 দিমু। তুমি বিনা আকুল পরাণ থাকতে চায় না ঘরে রে সোনা বন্ধু, সোনা বন্ধু, সোনা বন্ধু ভুইলো না আমারে রে। আমি এই মিনতি করি রে, এই মিনতি। সবটাও ঠিক আছে। কিতা অইছে? মাঝখানো যে গানর মাঝখানো এগু কিতা হারাইছো, হ্যাঁ? আরে বাবা রে, মিউজিক, মিউজিক। তে? তোমার কণ্ঠ যে সুন্দর। আমার কণ্ঠ সুন্দর অইয়া কিতা অইতো? তোমার ভাই, আমরা ই বয়সো গান গাইলেও যাইবো, মাইনষে কুনু কিছু মনো করতো না। কিন্তু একটা কথা সাদিয়া বেগম, তোমার যে ভাই, বুঝছো নি, তাইন যেতা কররা, এলাকার মাইনষে তো মাতামাতি করে, বুঝছো, বাদ জিনিস। এলাকার মাইনষে মাতামাতি কররা? কিতা মাতরা? কইতায় তো, না কইলে বুঝমু কিলা? আমার কিন্তু শরম করে। আর তোমারে কইতামও কিলান, কও চাই। এরে কও, তুমি না কইলে আমি বুঝমু কিলা? শাবানা বানুর লগে তোমার ভাইর সম্পর্ক, ইখান তুমি জানো নি? অয়, অয়, জানি। ইতা তো বউত আগে, কিন্তু তারার ইতা তো শেষ অইগেলো। সাদিয়া বেগম, কে কইছে তোমারে তারার সম্পর্ক শেষ অইগেছে? তারার সম্পর্ক অখনো জাগাত রইছে, তলে তলে টেম্পু অখনো ঠিক মতো চলের তারার। তুমি জানলায় কিলা? হায় রে হায়, এমন এখন মাত মাতো, বুঝছো নি? তোমার মাত শুনিয়া, বুঝছো নি, আমার এক সময় জানো প্রায় 3 ঘন্টা তো খালি আমি আস্তা, হুনো, আস্তা এলাকার মানষর মুখে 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 ই মাত উড়ি গেছে, তাইলে আমি জানমু না কিলা? আমি বিষয়টা মানিয়া নিতে পারলাম না। আমার ভাই তো ইলাখান নায়, তুমি তো আন্তাজি মাতরায়। হায় রে হায়, তোমার ভাই তো ইলান নায়, ইখান তো আমি বালা ঠিকে জানি, বুঝছো নি? কিন্তু শাবানা আফারও কেউ নাই। যদি শাবানা আফা ইজানো তোমার ভাইরে ফাঁসাইন, তাইলে তোমার ভাইয়ে শাবানা আফারে গোসা লাগে। আচ্ছা, আমি বিষয়টা দেখরাম। আর আমার ভাই তো অত খাসা কাম করার কথা নায়। যতার পরে অইলো গিয়া আমার ভাইর তো যথেষ্ট পরিমাণ বুদ্ধি আছে, তাইন একজন ইউনিয়নর চেয়ারম্যান। হুনো সাদিয়া, আমি আন কথা কই। অখনো সময় আছে, তোমার ভাইরে ফিরাও। আগে করতলা ঠিক আছে, জুয়ান কালো, অখন তো তাইন বুড়া। অখন যদি ইতা তুমি করো, এর মাঝে তাইন একজন ইউনিয়নর চেয়ারম্যান, হ্যাঁ, তাইলে মানষে কিতা কইবো? কও চাইন, এটা শরম না? আচ্ছা, আমি বিষয়টা দেখরাম, তে আমি অখন যাইগি। আচ্ছা, যাও। ঠিক আছে। এরে, রে, রে। কিতা অইছে? আসো রে, রে। তে কিতা করতাম, হ্যাঁ? যাওয়া লাগবো আমার। পরে দেখা অইবো। এরে, এরে। আহা, পরে দেখমুনে। শালার জানে ওলা নকর, নাকে মুখে নিজর কিলাই লইতাম আমি। গগা উগা কুনু কিচ্ছু নাই আমার। বেল্লাতি ইখান গগাইলাম। যদি না আরো বাদে যদি ইখানতা যদি কইতাম তাইর ভাইর বিষয়, তাইলে আরো 5টা মিনিট না উবাইলো না। তাই আমারে দেখলো না, আমি তাইরে দেখলাম। ও সাদি, এরে, এরে। শালা, তাই তো। আমার এগু কই আছে? না, এগু নাই। ও আছে নি লাইন দিয়া। আমার লগে তাই মাতিছে না, আর আমিও মাতিছি। শফিকুল ভাই, তাইন চেয়ারম্যান অইয়া ই কামটা কিলাখান করবা? বিষয়টা তো আর গোপন না, বিষয়টা আস্তা ইউনিয়নর মানষর গেছে জানাজানি অইগেছে। ওই বা রমজান আলী, বিষয়টা আমিও জানি। অউ দেখো চাই, তাইন একজন চেয়ারম্যান অইয়া ই কামটা তাইন কিলাখান করলা? আমরা হুনছি এই বিষয়টা অনেক পুরানা একটা কাহিনী, কিন্তু এখন তো তাইন আগর কটাই রইছইন না, এখন তাইন একজন ইউনিয়নর চেয়ারম্যান। এই ইউনিয়নর চেয়ারম্যান অইয়া ইতা পুরানা কিচ্ছা কাহিনী এই বুড়া বয়সো যে করলা, ইটার লাগি তো ইউনিয়নর সব ইজ্জতটা যার। ওই রে বা শফিকুল ভাই, আমরা যুব সমাজে অউ বিষয়টা লইয়া মাতি, আমরা যদি না মাতামাতি করি, তে বেটার কান খাড়া অইতো নায়। ওই বা, কথাটা ঠিকই কইছো। একজন চেয়ারম্যানর ইজ্জত মানে আস্তা ইউনিয়নর ইজ্জত জড়িত। কইরাম শফিকুল ভাই, ই বিষয়টা লইয়া আফরকে না মাতিয়া চেয়ারম্যান সাবরে লইয়া বইলে মনে হয় বিস্তারিত জানা গেলো। ওই, ঠিক কইছো। তে আর চলো আমরা যাই, এলাকার কিছু গণ্যমান্য মানুষ লইয়া চেয়ারম্যান সাবরে লইয়া বই, বইয়া ইটা একটা ফয়সালা করা লাগবো। অইব। শফিকুল ভাই, আরো খান কথা, মনাইর মাতামাতি নানি আমরা কান দেওয়া ঠিক অইতো নায়। হে এক জেরাত নানি নয় জেরা লাগায়। না, না, তার কথা কিতা হুনতাম ভাই, একটা ফাফড়া মানুষ বা। আমি অইলাম কটাই চেয়ারম্যান, আমার এলাকাত মানুষ উপাসে মরবো, এমন অইতো পারে না। এরে, এলাকায় এলাকায় খবর লইয়া গরিব অকলরে দিরায় তো, না মারিয়া খাইরায়? জি, দিয়ার আমি দিয়ার। চেয়ারম্যান সাব, একটা কথা কই। হ্যাঁ। আপনার লাখান চেয়ারম্যান যদি প্রত্যেকটা এলাকা এলাকায় থাকতো, আইজ দেশটা খুব সুন্দর চলতো। সব নু সমান নায়। যাই হোক, আমি আমার দায়িত্বটা পালন করলেউ অইছে। পুরানা প্রেমিকার দায়িত্ব কিতা সঠিকভাবে পালন কররায়? হ্যাঁ? সাদিয়া, কিতা কস? তোর মাথা কিতা খারাপ অইছে নি? কেনে ভাইসাব, কথা হুনিয়া যেমন লাগে আসমান থাকি ঠাস করি পড়ছো। আমি তো শাবানা আফার কথা কইরাম, পুরানা প্রেম আবার জাগিয়া উঠছে। বুঝলাম না, আফারে ই কথা কইলো কে? কটাই মিয়া শেষ গুল্লাই গেলা। মতই, কিতারে? তুই আমারে বাসটা দিলে, তোর চাকরি শেষ। কিতা অইছে ভাইসাব? আমার কথার উত্তর দেও। আহা, তোরে কে মাইর লাগাইয়া দিলাইছে বুঝছস নি? আমি অত বড় কাম করমু, ইখান তুই ভাবলে কিলা? কিতা বুঝতাম? সত্য না অইলে কিতা মাইনষে এমনে মাতে নি? বিনা বাতাসে তো গাছের পাতাও লড়ে না। আবার তুই কিতা মাতস না কেনে? আফা, চেয়ারম্যান সাবে যেটা কইরা ঠিকই কইরা। মাঝখানো কে দেখউক্কা, ভাই বইনর মাঝে বেজালটা লাগাইয়া দিলা। তুমি কুনু হাছা মাতবায় নি, কারণ বেইমানে বেইমানে দুস্তি। এই গুলাম, তুই কইছস? আপনার কসম কাটিয়া কইরাম, আমি কুনতা কইছি না। তুই কইছস না? তে কে কইলো রে এই বিষয়টা? আমি তো তুকাইয়া পাইরাম না। আমি জানি না। পাইমু, যে হালার বেটায় কইছইন পাইমু। আচ্ছা, তোরে আমি যে কাম কইছি, অখানতা করিয়া আগে যা। জি আচ্ছা, চেয়ারম্যান সাব, আমি যাইয়ার। যাও। বিষয়টা বড় খটকা লাগে। কিতা বিষয়? বিষয় নিজে গিয়া অবজার্ভ করতাম আমি। আচ্ছা, আমি একটু যাই। আমার ভাই উতা গেল কই? এ বেদনে! কইরাম, বুঝছো নি রমজান আলী? কটাইর লাঠি দি কটাইরে বালাইয়া বাড়ি দিতায়, বুঝছো নি? ঠিক কইছো, ঠিক কইছো চাচা। ইয়া আল্লাহ, আমার ভাই কুতা গেল কইবা, দেখো চাই। তোর ভাই তুকাইবে নে, ভাই আছে কই? তাগানা রে, কিতা গো মিসেস শাবানা বেগম, অউ বয়সো কুয়াইলায় দেখি আয়াছে রে। বুঝলাম না বা মন্তাজ ভাই, মুখো দেখি লাগাম নাই। কেনে, ইজ্জতো লাগে না কিতা? তে গোবর কেনে করলা ইতা? এ বেটা খেতা চুর, হিসাব করি মাত, আর নাইলে মারমু এক লাত। ও নাই, অখন দেখা যায় বেটির পাওয়া পর্যন্ত পাওয়ার, লাগে বেটি চেয়ারম্যান অইগেছে। ওই, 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 ওই। অখন বেটিও হকলতা, বেটি অইগেছে চেয়ারম্যান। উবা রে বা মনাই, তুই দমলো। এখনো তাই বেটি হি পজিশনো গেছে না। হি পজিশনো গিয়া ঘর গাইট লাগলে নানি, তখন আমি ডাকমু নানি তানরে ভাবি, তুমরাও ডাকবায় ভাবি। ভাবি গো ভাবি, ও আমার ভাবি, কটাই মিয়ার বউ সাজিয়া কবে যাইবা বাড়ি। তিনো শয়তানর মাত হুনো। এই, তুমরা যুদি কুনতা খুলিয়া কইতে অয়, তে আমারে তাড়াতাড়ি কও। আগো বইন, কিতা কইতাম, কওয়ার আগে উফাও দেখাইলিরায়, লাত দেখাইলিরায়, কওয়া বাদে কিতা যে করবায়, আল্লাহ মাবুদে জানে। ওই বা, আমারে তুরা মাততে দেও। ওগো, শাবানা আফা, কইতাম চাইরাম, কটাই মিয়ার লগে তুমার আগে প্রেম আছিল, আমরা দেখছি এবং হুনছি। হুনছি, হুনছি। আইয়ো। এর বাদে তুমার দুইজনর বিচ্ছেদ অইগেলো, ব্রেকআপ অইছে। অখন কিতা কটাই মিয়া চেয়ারম্যান অওয়ায়, তুমি কিতা চাইরায় নি অউ বিচ্ছেদ জুড়া লাগাইতে আবার প্রেম লীলা শুরু করতে? ও লুবে, চেয়ারম্যান অওয়ায় লুবে রমজান আলী। তুমরা ইতা কিতা মাতরায়? তুমরা কিতা পাগল উগল অইগেলায়? তাগানা রে। আমার ইয়া। ওগো আফা, আমরা তো হকলতাউ হুনছি, আমরা সাক্ষী আছলাম না। অখন যে তাল লাগাইছো, আমরা তো দেখরাম লাইভ সাক্ষী অইযিরাম। তুমরা কিতা মাতরায়? তুমাতান কিতা মাথা তো এমনেউ গেছেগি। খবরদার কইলাম, ই সম্বন্ধে মাত আমার লগে মাতবায় না। পাগল, ভাবি গো ভাবি, ও আমার ভাবি, কবে যে বউ সাজিয়া যাইবা কটাইর বাড়ি। তুমি কটাইর জানের জানের, তুমি কটাইর প্রাণের প্রাণ, তুমারে না পাইলে কটাই জ্বলিয়া যাইব গুরুস্থান। ভাবি গো ভাবি, ও আমার ভাবি, কবে যে বউ সাজিয়া যাইবা কটাইর বাড়ি। দেখরায় নি কি ভাব ধরি যার। হায় রে হায়, বুঝা যার কেউ জানে না, আমরা জানি। সব তো জানি, সব তো জানি। হুনো এখান কথা কই। কটাই মিয়া যখন নানি ফাটাবাসর সিবা তামাই দিবা। মাই গো, মই গো, চিল্লে কুনু লাভ অইছে না, বুঝছো নি? বেটিও কিন্তু কম না। আচ্ছা, আচ্ছা। আয়, আমরা লগে যা, আমরা লগে আরো মার। ও, তুমি যে গানটা গাইলে, গান তো সিনেমাত আছে। বেটি মনে মনে খুশি বা। আয়, আয়, তুই হুঁশিয়ার, হুঁশিয়ার। যা। আর একটা কথা হুন, তা বাড়া, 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 বাড়াইস না। তে বইন তো তোর লগে লাগালাগি করইন। আর বাড়াইতাম না। বেদনা লইয়া আর বাড়াইতাম না। ঘরো খেতা উড়িয়া হুতি রইমু। আর বাড়াইতাম না। আরে, তুই কই যাচ্ছিস রাতি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি কে রে বউ? এ, ই কে? আমার বন্ধু। বন্ধু? ও, হেদিন এক বন্ধুরে আনছা, আতে, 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 তুমার সারা কেন্না লইয়া গেছে গি। বাজারে তিনবার করা লাগছে। তোর বাড়ি কই? ভাই রে বা, আমি ইতা মানুষ না রে বা। তোর বাড়ি কই রে বউ? আমারে চিনছো না নি বা? হায় রে হায়, তুমার চিনলে আমি কইলাম অনে নি। তুমি কে? কার কিতা? আমি অউ মনাফ মিয়ার ভাগনা। এ? তুই শেফালির ফুয়া নি? কুঙ্গা বেবাট রে, আমি তোর মামু, আমারে ডাক রে ভাই। তোর মারে জিকাইস, মনাই মামারে চিনো নি, দেখবে কিতা কইবো। তোর মার আমি এক ক্লাসো পড়ছি, বুঝছস নি? একদিন তোর মায়ে বুঝছস নি, করছে কিতা জানোস নি? আমার লগে রাগ গুসা করিয়া, বুঝছস নি, যে মাইর লাগাইছে। আর আমিও বাদে পারছি না, চুল মুঠিত ধরিয়া করম দি গুতাইছি। ও বা ভাই, ইতা অখন মাততা নি? আমি মারুফরে ডাকি বন্ধু, এরলাগি আপনারেও ডাকিলাম ভাই। ভাই রে বা, হে যে বালা, হে অখন নানি অনো ভর্তি অইযিবো। আর তার নানা বাড়ি থাকি থাকি পড়ালেখা করবো। তুমি আমারে জ্ঞান দিও না, বুঝছো নি? তুমার যদি জ্ঞান কাণ্ড থাকতো, তাইলে তুমি অত বড় বেটা অখনো, হ্যাঁ, বেদনা লইয়া যার কি? ও মাই, ইতা করলায় না মানে, বুঝছো নি? তুমি উঠিয়া কইরায়, তে থাকবো, অখানো লেখাপড়া করবো, অখন তার লগ ধরছো। এই পুয়া হুনো, তুমি আর কুনুদিন আমার ভাইর লগে থাকবায় না, বুঝছো নি? আর আমার বাড়িত আইবায় না। তুমার মা অইলো গি আমার দুশমন, কুনু দুশমনর ফুয়া আমার বাড়িত আইতো পারতো নায়। আর তুমার মায় কম করছইন না, বুঝছো? আমারে কতদিন চারর আতর পিঠা খাওয়াইছে। তাইর যন্ত্রণায় আমি পড়ালেখা বাদ দিছি, আর নাইলে অখন মনাই মিয়া বিমানর পাইলট থাকলো নে, বুঝছো? আমি প্রায় সময় লেখালেখি করতাম, পড়ালেখা করতাম, আমি সামনেদি চাইয়া পড়তাম। আর তোর মায় ঘরো থাকি আমার ফিরছালো লেখতো, পিঠির মাঝে লেখতো, "আতা গাছে তুতা পাখি, ডালিম গাছে মৌ, এত লেখালেখি তুমি কও না কথা কেন মনাই মিয়া আমার সাথে", বুঝছো? ভাই রে বা, ইতা অখন মাতরায় কেনে? তুমার নু প্রেম আছে, হিদিন নু কইলায়। এরে বাছা, এমনে তোর তো নাই চলের না। যেমনে মারমু ছাত্তি দি গুতা, বুঝছো নি? ওখানে বড় রে হানা করি ফেলাই দিমু। আরে বউ, কিতা অইছে হুনছো নি? জি আচ্ছা, আমি আর আইতাম নায়। আপনার ভাইরে লইয়া আমি আইছলাম। আপনার ভাইরে ইলা বারোয় বার করবার লাগি দিবা না, মানষে চাতায়। এ বেটা, তোর মাত কথা তো দেখা যায় তোর মার এখান, বামবাসি সোনাবন্ধুর তেল, হে? আমার ভাইরে মানষে চাতায়, আমার ভাই কিতা? ফুড়ি নি, ফুড়ি নি মানষে চাতাইতো? অয়, অয়, আমারে তারা মনো করে ফুড়ি। ফুল উল দিয়া I love you, tie love you, কততা কইলায় রে বা। ছি, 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 ছি। কে কুনতে কইছে, কে কুনতে? হ্যাঁ? ও তো হবারি আফজলে। আমি দান্দানে ভাইলাই ভাইয়া টেঙ্গো ধরি আছাড় মারমু, বুঝছো নি? আর ইখান তো কথা যেখান তুই কইছস, আমি যখন ছোট আছলাম, তোর থাকি আমি কিন্তু আরো সুন্দর আছলাম। তা তো রইদে জ্বলিয়া আমার কালা অইগেছে, বুঝছস নি? তা তার মায় কইতে পারে, ওলান সুন্দর আছলাম, সত্তার স্যার কফিল আইছইন সৌদি আরব থাকি। আর কফিলে আমারে যেমনে দেখছে, দেখিয়া উঠে সাদিক তাল, উঠিয়া দিছে ফাল। আমি উঠিয়া কইলাম, "কিতা?" উঠিয়া কয়, "তুই চল, আমি তোরে লইয়া যাইতাম গি সৌদি আরব।" বাদে মাইয়া আমারে দিছে না, আজকে তো মাইও নাই রে। আচ্ছা রে, তোর মা তো বড় সুন্দর, শান্ত, পরিষ্কার তাই। তুই কালা কেনে? আমার আব্বা যেলা আমি ওলাই। ঠিক আছে, তোর মা সুন্দরর যে অহংকার করে। ওটার লাগিউ তাইর কালা বেটার গেছে বিয়া বইছে। তোর বাপ কিতা ওলান তোর এখান নি? অয়, অয়। ওলা কালা। অয়, অয়। ইয়াল্লা, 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 এক গড় গঠন লইয়া আইলি রে দুনিয়াত। যাগি, যাগি, যাগি। আর কুনতা কইতায় নি? না কইতাম না, যাগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া মালিক, কি জাতর কালা মানুষ আমার জীবনে দেখছি না। ইগুরে যদি রাইত যদি কুনুকে দেখো, তাইলে তো কাপড়ে চুপড়ে মুতি দিব, হি? ইগু মনে হয় গানা। ইয়াল্লা, ও ভাই। গানা কিতা? গানা একটা দেশ আফ্রিকার। ফুকপাড়ার মনোজ ভাইরে চিনস নি? অয়। দেখছস নি? দেখছি, দেখছি। বেটা আগে যে সুন্দর আছিন, আর বেটা গেছইন গি গানা 3 মাসর লাগি। ইয়া মালিক, দেশো আইলে আর কেউ চিনে না, বেটার বউয়ে বেটারে চিনেন না। আমরাও চিনতাম না, উঠি কইলাম, "কিতা বা তুমি ইলা কালা অইলা কিলান?" ও হিতা দেশর বাতাস বুলে কালা, তাইলে কালা অইগেছে, বুঝছো? অয়, অয় ভাই, এদিন গেছলাম তারার ঘরো। হ্যাঁ, পানি খাইবার লাগি। হ্যাঁ, ঘরর লাইট নিবাইল আছিল। আমি রে ভাই দেখিয়া ডরাই গেছি। ডরানির কথা, পয়লা দিন আমি বেটারে দেখিয়া রাস্তাত বুঝছি তো মুতি মুতি বাড়ি করতাম, তাই তো, ঘরো যা, ঘরো যা, ঘরো যা। গুসল উসল না, এক 3 দিন অই গেছে, গুসল উসল করে না, খাইছ, খাইছ, আর ওগু কালার লগ ধরছ, কালা মাগুরর লগ ধরছ। ওই শাবানা, শাবানা, বুঝলাম না, অত রাইত তাই দরজা খোলা কেনে? ও শাবানা। কে? আমি কটাই চেয়ারম্যান। ইয়া আল্লাহ ভাই, অত রাইতের আমলো আপনে দরজা খুলিয়া হামাই গেলা, কেউ দেখলে তো কুনখান মনো করবো। আপনে যাউক্কা গি। যাইমু নে, হুনো, যে কামে আইছি। অতই বাদ আছে। হুনো আমার কথা। তুমি কইরায় কেউ দেখলে সমস্যা অইবো। আমি অইলাম কটাই চেয়ারম্যান। সমস্যা অইতো কেনে? জি অয়, জি অয়, সমস্যা অইবো। হেমনেও আমি গাঁওত মুখ দেখাইয়া হারতাম পারি না। মাইনষে নানানতা মাতে। কে কিতা মাতলো গো মাই, ইতা কানো লইয়া লাভ নাই। আপনারা অইলা বড় লোক, আপনারারে লইয়া কেউ কুনতা মাততো নায়, কারণ সব মাত তো হুনা লাগে আমার। শাবানা বেগম, আর মাতিও না। এরে হুনো, আমি কটাই চেয়ারম্যান, সমাজো একটু বালা কাম করি, এরলাগি মানষে আমারে দেখতো পারে না। আমিও কুনু কেয়ার করি না। আপনার তো চিন্তা করার বিষয় নায়, চিন্তা করার বিষয় আমার, কারণ আমি অইলাম মহিলা মানুষ। চেয়ারম্যান সাবে যে জাগাত কইছইন চিন্তা করতা না, তে আর তুমি গো মাই চিন্তা করিও না। কইলে তো আর অর না। আপনারা খবরদার, আমার বাড়িত আর আইবা না। যা দোষী অওয়ার আমার অইতে অর। তো ও কিতা কও? তুমার মাথা ঠিক আছে নি গো? ওই দেখো, চেয়ারম্যান সাবে তুমার এই খরচ লই আইছইন। আমি ইতা রাখতাম পারতাম নায়, আমারে ইতা দিবা না। আমার বাবে আমার আল্লাহ আছইন। ওগো, তুমি কারে কিতা কইরা বুঝিয়া কইরা নি? তাইন অইলা কটাই চেয়ারম্যান। চিনরাম, তাইন চাইলে বিচার আমার উপরে খাড়া করতা পারইন, যা ইচ্ছা তাই করতা পারইন, আমার কিচ্ছু করার নাই। মতই। জি। শাবানা বানুরে কও, কালকে আমার বাড়িত একটা বৈঠক আছে, ঠিক টাইম মতো তাইন উপস্থিত থাকতা। ইনশাআল্লাহ, ঠিক টাইম মতো আমি উপস্থিত থাকমু। আপনার যে শাস্তি দেওয়ার আমারে দিন জানো। চেয়ারম্যান সাব, ও কিতা কথা? কিতা কথা? যেখান করলাম ঠিক করলাম, ওগুলি এক, দেখ। চেয়ারম্যান সাব, বই থাকলা দেখা যায়, আর কেউর বার চাইরা উড়ানি। না, আর বার চাইয়া লাভ নাই, সবরে তো কইলাম, অখন কেউ যুদি আইন না, তো বাড়িত গিয়া টানিয়া আনতাম পারতাম নায়। মাতউক্কা। তাইলে আপনে মাত তুলউক্কা, কুন মাতর লাগি গাঁও দেশে সবরে খবর করলা? ওই অখনউ শুরু করমু বা মনাই মিয়া। তে হুনিলাও সবে, বিগত বলতে আমরার যৌবন কালো, আমার আর অউ যে শাবানা, তাইর একটা সম্পর্ক আছিল আমার লগে। দুর্ভাগ্যবশতে আমরা দুইজন এক অইতাম পারছি না, বুঝছো নি? এতে গিয়া শাবানা বেগমও বিয়া বইছইন না, আমিও বিয়া করছি না। এমনকি আমরা একে অইন্যর এমন একটা অভিমান আছিল, রাস্তাঘাটে অউক আর যে কুনুখানো অউক, একে অইন্যর সামনে পাইয়া হারলে আমরা কেউ কেউরে মাতাইতাম না। এখন আমার এবং শাবানার অভিমান ভাঙছে, আমরা একে অইন্যরে সহযোগিতা কররাম। এতে করিয়া আমার এলাকার মানষে আমার নামে এবং শাবানার নামে অনেক রটনা রটাইরা, বুঝছো নি? আমরা শুধু একে অইন্যরে সহযোগিতা করছি, আর কিচ্ছু করছি না তো। তে ইখানে কিলা কিলা লাগে নানি বা? আপনে একজন মহিলা মানষর বাড়িত যাইন নায়, যুদি কুনু বেটা মানুষ থাকতো, তে আছিল এক কথা। অয়, অয়, কিন্তু কেনে যাই? মতই, তুই ক। তাইনরে গিয়া প্রতি মাসের খরচ দেইন, আর দেখাশুনা করইন, আর তো কুন্তা নাই। অউ অইলো গিয়া আসল কথা। এখন আপনারাউ কউক্কা, শাবানা বেগম অসহায় মানুষ, বেচারি যাইতো কই আমরা যুদি দেখাশুনা না করি? এখন হুনউক্কা, আমি আপনারারে কেনে ডাকাইছি। শাবানার যুদি মত থাকে, ইখানর মাঝে কুনু অমত না থাকে, তাহলে আমার অসম্পূর্ণ ভালোবাসারে পূর্ণতা দিতে গিয়া তানরে আমি শরীয়ত মোতাবেক বিয়া করতাম চাই। মা জননী, এখন আপনার মতামতটা জানাউক্কা চাই আমরারে। ইলা কিলা অয়? অলা অইলেও অয়। তুমি রাজি নি খালি কও। আপনার ইচ্ছা, আর গাঁওর মানষে যুদি মতামত দেইন। আলহামদুলিল্লাহ। আমার আরো একটা পরামর্শ রইছে আপনারার লগে। হ্যাঁ, সাদিয়া। জি ভাইসাব। আমি যুদি শাবানা বেগমরে বিয়া করি, তে তুমার কুনু অসুবিধা নি? যুদি বইন অসুবিধা অইয়া থাকে, তুমি সারা গাঁওর মানষর সামনে কইতায় পারো। জি না ভাইসাব, আমার কুনু অসুবিধা নাই, বরঞ্চ আমি খুশি আছি। তুমরাতানর ভিতরে যে কষ্ট আছিল, অউ কষ্টটা দূর অইবো, আর তুমিতাইন দুইওজন এক অইবায়। আলহামদুলিল্লাহ। ও মনাই, তুমি হালারে বান্দিলতাও। হ্যাঁ? মনাই ভাইসাব, আমি একটা বিষয় বুঝলাম না ভাইসাব, আপনার বিচারো আইলাম, আপনার বিচারো, তখন তো তারা আপনার মাইর আমার গলাত দিলাইলা ঝুলাইয়া ভাইসাব। আমারে বান্ধইন না যেন, আমার মা নাই, বাপ নাই, এতিম অসহায় অবলা মনাই। এগু ভাই আছে, বেদনায় 60 ফিট করিয়া মরে গরু। এই, বন্ধ কর, বন্ধ কর, বেলকি ধরিস না। চুরর চুর। আস্তা ইউনিয়নর মাঝে আমার কুনু জিনিস চুরি করছে না। চুরি করছো মে তুমি। ইয়া, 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 ইয়া। মনাই ভাইসাব, মনাই ভাইসাব, ইতা কিতা মাতরা ভাইসাব, আমি কিতা চুরি করলাম? কও তো, ও তো তুমার ভাইয়ে দুইটা, আমি কিতা চুরি করছি, কও রে ভাই? কিতা চুরি করছো কইতাম নি? কও রে ভাইসাব, সবার সামনে কও, সবার সামনে কও। ভাইসাব, ও ভাই। ওয়াল্লা। ভাইসাব, কউক্কা। তুই আমার বইন সাদিয়ার মন চুরি করছস নি? চুরি করছি, চুরি করছি। কিতা করতে এখন? বিয়া করতাম, বিয়া করতাম। এক লগে দুই বিয়া। আপনারা খাইবা আগামী শুক্রবার।